진짜 어딜 가나 뷰가 정말 멋있네요. 와. 다섯 시 되니까 해가 났네요. 편의점에서 커피 샀어요. 일본에서 아소산 140km를 타야 되기 때문에 아침부터 푸딩 드세요? 네. 화장실을 잘 가요. 이번에 민디랑 나눠 먹을 거예요. 힘드니까 150kg 영양제. 이거는 글루타치온, 비타민, 마그네슘, 아르기닌, 콜라겐. 김밥이 오이에다가 샐러드에다가 맛살. 생각보다 맛있네요. 밥을 먹고 준비해서 나가볼게요. 해가 여기는 금방 뜨네요. 저희가 온 날이 7월인데 와 진짜 자전거 탔는데 너무 덥더라고요. 거의 어제도 오르막만 한 20km였거든요. 그 중간에 보급할 데가 아무 데도 없는 거예요. 진짜 이런 곳은 서포카 없으면 정말 안 될 것 같더라고요. 자전거를 타기 전에 시포스트를 볼트를 조이는데 제가 여기 토크렌치 값이 있잖아요. 토크렌치가 없기 때문에 손으로 조절을 하다가 제대로 못해서 타는데 시포스트가 확 내려간 거예요. 그래서 지금 대표님이 다시 정비를 해줬습니다. 어제 타보니까요 허리가 아프더라고요. 그러니까 타고 난 후에. 그러면 결국은 4칸이야. 아 그래요? 그럼 그럼 결국은 4칸. 조금만. 탈 때는 올리기 괜찮은데 전보다는 마지막. 조금 더 올리는 거야. 네네. 이게 아 거의 네. 약간 들어갔었으니까. 오늘 했고 2100이라는데 오 마이 갓. 2100? 할 수 있다. 오하요 고자이마스. 오늘도 수고했죠. 후, 출발 시간 6시 반. 아, 좋다. 오늘은 아소산 한 바퀴 돌 거야. 밀크로드 길을 더 탈 거예요. 와, 오늘은 또 역풍이네. 바람 엄청 분다. 아이고. 오하요 고자이마스. 아리가또 고자이마스. 나무 봐, 와. 앞에 나무. 와. 이 맛에 자전거 타지? 그치? 와, 왼쪽 보세요.
어디 동화 속에 나오는 곳 같아. 야, 이렇게 날씨 좋은 날은 이렇구나. 와. 우리 이 풍경을 또 내일이면 못 봐요. 지금이면 못 봐요. 와. 쟤 뭐 물고 다녀? 밥통을 물고 다녀. 어디? 우와. 우와. 이리 와. 밥통을 물고 다닌다고? 맘마 줄게, 맘마. 어머, 애기들 데리고 간다. 어머. 오하요 고자이마스. 와, 카와이. 카와이 데스네. 너무 놀랐어. 예요. 오케이. 오케이. 너무 이쁘다. 강아지. 얘도 간대. 잘 가. 뭐 따라가는 거 봐. 바이바이. 일찍 출발하니까 여유롭네요. 와, 진짜 이때 때문에 사는 거. 맞아, 그거 없으면 안 돼. 근데 확실히 여기는 해가 뜨거워도 바람이 차다. 그치? 네, 시원하네요. 온도가 높아서 그래. 여기가 쿠사센리 전망대입니다. 아소산 오세요. 오세요. 한 번 아니, 두 번 아니, 세 번 오세요. 오하요 고자이마스. 와, 오늘 날이 좋으니까 사람들 많이 온다. 여기는 자전거 거치대도 있어서요. 자전거를 아무데나 주차하시지 마시고 거치대에다가 꼭 주차하셔야 돼요. 뒤로 해, 차라리.
왜냐면 얘가 바퀴가 앞에 가니까 뒤로 걸치는 게 나아. 그렇지. 그렇지. 딱 된다. 그렇지. 무섭. 주차. 주차 완료. 여기 보면 오토바이 주차장도 있고 버스 주차장도 있고 여기는 화장실도 있어요. 화산 분화구에 지금 연기 장난 아니에요. 와, 이렇게 호숫가처럼 이렇게 동그랗게 물이 있네. 이제 저기까지 올라갈 수 있는 거는 아마 사이트에서 확인이 가능할 거예요. 아소산 사이트 들어가면 알 수 있어요. 커피는 아이스 아메리카노가 550엔 정도 하네요. 550원인데 되게 작네. 나 이미 마셨는데. 와 진짜. 와 날씨 봐. 진짜 못 받은 날씨야. 헐헐. 잘 부탁와요. 네. 우와, 진짜 어딜 가나 뷰가 정말 멋있네요. 와, 뷰가 너무 좋아서 안 쓸 수가 없네요. 그 언니도 슬로우 스타터라서 네. 시작할 때는 막 자주 보가. 근데 복귀할 때 완전. 이게 펌핑이죠. 나 지금 컨디션 좋아. 확실히 난 타면 탈수록 컨디션이. 아, 진짜 신기하다. 타면 탈수록 어떻게 올라오지? 이거 하나 민지 남겨주고 이거 나눠 먹어. 힘드시면 안 돼? 아 너무 가뿐하네. 완전 가뿐하네요. 비동사! 비동사! 자, 힘든 척하면 안 돼요. 이거 하나 있어서 겨우 버텼네. 바나나 먹어. 힘든 척 금지. 일본까지 왔는데 이제 조금 타면 또 그럴 수도 있어. 일본까지 안 돼. 아, 이거 혹시 너무 아닌데. 짧았다 이러면. 난 투어신 이제 안 갈래. 야 네가 짝꿍이야. 미친 사람들이 많아. 와, 2,000m 넘겼어. 142km에 2,000m 넘겼어요. 그치? 잠깐만, 이거는 우리 이렇게 다 해서 이렇게 해서 같이 해요. 대표님 나오고. 다 같이. 셋이.
말씀하세요. 오늘 진짜 소산 제일 진짜 끝장 뷰를 본 것 같아. 그래서 너무 좋았고, 또 답사로 아소산 두 번째 오니까 길도 너무 익숙하고, 이제 뭐 고객님들 데리고 와도 전혀 문제 없을 정도. 네. 완벽 마스터. 이렇게 해서 우리 함께 가요. 가요. 그럼 다음번에 또 같이 가요. 아소산에서 만나요. 만나요. 안녕. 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 뿅. 뿅. 출발 시간은 무조건 지키자. 오늘 제가 못 지켰습니다. 너무 피곤해가지고. 근데 왜 헬멧은 왜 쓰신 거예요? 헬멧이요. 바로 가서 바로 자전거 탈 수 있게끔. 귀에 찬 건 뭐예요? 네? 귀에 찬 건 뭐예요? 소통을 바로 할 수 있게끔 무전기도 바로 찼습니다. 완벽하네요.